고급문법 핵심 정리 다또에 테모 설령 해도 다또에는 설령설사 가령이라는 부사입니다. 다또이도 같은 뜻입니다. 일반적으로 다또에를 더 많이 사용합니다. 동사의 대형은 하고 해서 라는 의미를 가지고 있습니다. 모는 조사이고 동류인 것을 몇 가지 늘어놓고 표시하고 도라는 의미를 가집니다. 다또이도 같은 뜻입니다. 비록 비가 오더라도 나는 간다. 다또이도 같은 뜻입니다. 비록 비가 오더라도 나는 간다. 사령 그가 오지 않더라도 실망하지 않는다 たとえ彼が来なくても失望しない 설령 그가 오지 않더라도 실망하지 않는다 たとえ彼が来なくても失望しない 설령 그가 오지 않더라도 실망하지 않는다 たとえ一生かかってもその理由を見つけたい 비록 평생이 걸리더라도 그 이유를 찾고 싶다 たとえ一生かかってもその理由を見つけたい 비록 평생이 걸리더라도 그 이유를 찾고 싶다 たとえ一生かかってもその理由を見つけたい 비록 평생이 걸리더라도 그 이유를 찾고 싶다 다とえ悪くても謝るべきです 설령 나 부더라도 사과 예합니다 다とえ悪くても謝るべきです 설령 나 부더라도 사과 예합니다 다 toe悪くても謝るべきです 설령 나 부더라도 사과 예합니다 この放送はご覧のスポンサーの提供でお送りします